హాయ్ అండి. హలో. వెల్కమ్ టు వనిత తెలుగు ఛానల్. ఈరోజు మన ఛానల్‌లో చేయబోయే వీడియో వచ్చేసి ఆయుర్వేదిక్ టీ అండి. ఈ టీ వల్ల మీకు అనారోగ్య సమస్యలన్నీ దూరమై మీరు ఆరోగ్యంగా ఉంటారు. ఇదొచ్చేసి కడుపు నొప్పికి, గ్యాస్ట్రిక్‌కి, అజీర్ణంకి, మలబద్ధకానికి, గొంతు నొప్పికి, జలుబుకి, దగ్గుకి అన్నిటికీ యూజ్ అవుతుందండి. ఈ చి ఈ టీ చాలా మంచిదండి. మీరు ఆరోగ్యంగా ఉండడానికి చాలా హెల్ప్ అవుతుంది. మరి ఈ చలికాలంలో తరచుగా జలుబు, దగ్గు, జ్వరం, గొంతు నొప్పి వస్తూనే ఉంటుంది గదా! దానికి ఈ టీ చాలా హెల్ప్ అవుతుందండి. చాలా యూజెస్ ఉన్నాయి. మనం ఇంట్లోనే తయారు చేసుకుంటాం కాబట్టి ఎలాంటి డౌట్ లేకుండా తయారు చేసుకొని తాగొచ్చండి. ఇది మార్నింగ్, ఈవినింగ్ 2 టైమ్స్ తాగొచ్చండి. చాలా మంచిది. ఇప్పుడు ఈ టీ ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికి ఏ ఏ పదార్థాలు కావాలో చూద్దాం. ఇప్పుడైతే ముందుగా ధనియాల పొడి ఒక 4 టీ స్పూన్స్ యాడ్ చేసుకుంటున్నానండి. ఒక కడాయి పెట్టుకొని దీన్ని బాగా వేగించుకోవాలి. లైట్ గోల్డెన్ కలర్ వచ్చే వరకు బాగా వేగించుకోవాలండి. ఈ ధనియాలు వచ్చేసి కడుపు నొప్పికి చాలా బాగా యూజ్ అవుతుందండి. ఇలా బాగా వేగించుకుంటున్నాను. గోల్డెన్ కలర్ వచ్చేసింది. అలాగే ఇప్పుడైతే 2 స్పూన్స్ ఆఫ్ జీలకర్ర తీసుకుంటున్నానండి. ఈ జీలకర్ర మనకి గ్యాస్ట్రిక్‌కి చాలా బాగా యూజ్ అవుతుంది. గ్యాస్ట్రిక్ ఉండే వాళ్ళకైతే చాలా బాగా యూజ్ అవుతుందండి. ఇది కూడా సేమ్ అండి. గోల్డెన్ కలర్ వచ్చేలాగా ఫ్రై చేసుకోవాలి. ఇలా బాగా కలుపుతూ ఫ్రై చేసుకోవాలండి. లేదంటే మాడిపోయే ఛాన్సెస్ ఉంటుంది. చూడండి ఇలా గోల్డెన్ కలర్ వచ్చేసింది. చిటపటలాడితే సరిపోతుందండి. మనకి జీలకర్ర రెడీ అయిపోయింది. ఇప్పుడైతే 2 టీ స్పూన్స్ ఆఫ్ మెంతులు తీసుకుంటున్నానండి. ఈ మెంతులైతే మనకి కడుపు నొప్పికి చాలా బాగా యూజ్ అవుతుంది. ఇది కూడా లైట్ గోల్డ్ కలర్ వచ్చేలాగా ఫ్రై చేసుకోవాలండి. ఇలా బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. దీనిలోకి కొద్దిగా నేను మిరియాలు యాడ్ చేస్తున్నానండి. మిరియాలు 2 స్పూన్స్ తీసుకున్నాను. ఇదైతే జలుబుకి, దగ్గుకి, అలాగే గొంతు నొప్పికి అన్నిటికీ బాగా యూజ్ అవుతుంది. ఇదైతే బాగా యూజ్ అవుతుందండి. 2 కలిపి వేగించుకుంటున్నాను. మీకు మాడిపోతుందనుకుంటే విడివిడిగా వేయించుకోండి సరిపోతుంది. 2 గోల్డెన్ కలర్ రావాలి. మెంతులు ఆల్రెడీ కొద్దిగా వేగిన తర్వాత మిరియాలు వేసుకున్నా నేను. మీకు అలా ఫస్ట్ టైం మీరు ఎవరైనా చేస్తున్నట్లయితే మీకు మాడిపోతుందనుకుంటే విడివిడిగా వేగించుకొని ప్లేట్‌లో తీసుకోండి. ఇలా వేగించుకున్న తర్వాత ఇప్పుడైతే వాము తీసుకుంటున్నానండి. ఈ వామైతే మనకి మలబద్ధకానికి చాలా బాగా యూజ్ అవుతుంది. జీర్ణం కాకుండా గ్యాస్ట్రిక్ ఫామ్ అయిపోయి మలబద్ధకం సరిగ్గా రాకుండా ఉంటుంది గదా! అప్పుడు ఇదైతే బాగా యూజ్ అవుతుంది. ఇలా బాగా వేగించుకోవాలండి. ఇలా బాగా ఇది కూడా లైట్ గోల్డెన్ కలర్ వచ్చే వరకు వేగితే సరిపోతుంది. బాగా కలుపుతూ వేయించుకుంటున్నాను. ఇప్పుడైతే ఒక చిన్న రోల్ తీసుకుంటున్నా అండి. రోల్ తీసుకొని దాంట్లో కరక్కాయ, జాజికాయ, మాసికాయ 3 వేసుకొని దంచేసుకుంటున్నాను. ఇవంతా జలుబుకి, దగ్గుకి, గొంతు నొప్పికి బాగా పనిచేస్తుందండి. ఈ డ్రింక్‌లో మనం అన్నిటికి బాడీలో ఉన్న మనకి తరచుగా వచ్చే జలుబు, దగ్గు, అజీర్ణం, గ్యాస్ట్రిక్, మలబద్ధకం అన్నిటికీ కావాల్సిన పదార్థాలు ఏసి చేసుకుంటున్నాం కాబట్టి మనకు ఆరోగ్య సమస్యలన్నీ ఈజీగా తగ్గిపోతాయండి. అలాగే కొద్దిగా సొంఠి ఏసుకుంటున్నాను. సొంఠి ఏసుకొని బాగా దంచేసుకుంటున్నామండి. అలాగే డైరెక్ట్ మిక్సీలో ఏస్తే సరిగా మెదగదండి ఇది. పొడి అవ్వదు. అందుకనేసి ముందుగా కొద్దిగా పొడి చేసుకొని, దంచుకొని తర్వాత ఒక కప్‌లో తీసుకుంటున్నాను. ఇది కప్‌లో తీసుకున్న తర్వాత ఇప్పుడైతే మనకి రెడీ అయిపోయింది. ఇలా ఉండాలండి. ఇలా ఉన్నప్పుడు మిక్సీకేస్తే మనకి మెత్తగా పొడి పొడిగా వస్తుంది. చూడండి ఇప్పుడు వేయించి పెట్టుకున్నది, అలాగే దంచి పెట్టుకున్నవన్నీ చూసారు కదా! ఇప్పుడైతే ఒక చిన్న మిక్సీ జార్ తీసుకొని దాంట్లో ముందుగా వేయించి పెట్టుకున్నవన్నీ వేసి, అలాగే దంచి పెట్టుకున్నాం కదండీ! దాన్ని కూడా యాడ్ చేసి మిక్సీ పట్టుకోవాలి. మిక్సీ పొడి పొడిగా వచ్చేలాగా పట్టుకోవాలండి. ఇలా మెత్తటిగా పొడి పొడిగా రావాలి. ఇలా చూడండి ఇలా ఉండాలి పొడనేది. దీన్ని మీరు ఒక జార్‌లో తీసి పెట్టుకొని 1, 2 మంత్స్ స్టోర్ చేసి కూడా పెట్టుకోవచ్చండి. ఏం గాదు వేగించుకున్నాం కదా! అది ఎలాంటి పొడైతే ఏం గాదు బాగుంటుంది. ఇప్పుడైతే ఒక కడాయి వెలిగించుకొని దాంట్లో ఒక గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేసుకున్నాను. అలాగే ఒక టీ స్పూన్స్ పొడి యాడ్ చేసుకున్నానండి. నీళ్ళు బాగా మరిగాక పొడి యాడ్ చేసుకోవాలండి. ఇలా బాగా కాగిన తర్వాత ఇలా కాగితే మనకి టీ రెడీ అయిపోతుందండి. ఈ టీ వచ్చేసి 1-5 మినిట్స్ కాగించుకోండి సరిపోతుంది. ఇలా కాగిన తర్వాత గ్లాస్‌లో యాడ్ చేసుకుంటున్నాను. చూడండి మరీ చల్లగా లేకుండా, మరీ వేడిగా లేకుండా మీడియం వేడి ఉన్నప్పుడు మీరు దీన్ని వాడొచ్చండి.
ఇలా వాడిన తర్వాత ఒక టీ స్పూన్స్ హనీ యాడ్ చేసుకొని, అలాగే కొద్దిగా నిమ్మకాయ యాడ్ చేసుకుంటున్నానండి. మీరు దీన్ని తెల్లవారితే పొరగడుపున అలాగే పడుకునే ముందు తాగండి. మీరు మలబద్ధకం ఉంటే పడుకునే ముందు తాగితే తెల్లవారికి ఫ్రీగా మోషన్ అయ్యే ఛాన్సెస్ ఉంటాయి. చూడండి ఇప్పుడైతే మనకి టీ రెడీ అయిపోయింది. ఇలా తయారు చేసుకొని మీరు తాగండి. మీ అనారోగ్య సమస్యలన్నీ మీకు దూరమై మీరు ఆరోగ్యంగా ఉంటారు.